안녕하세요. 유익한 여행 정보, 볼거리, 먹거리가 함께 있는 댕기온입니다. 구독과 좋아요는 사랑입니다. 여러분은 우리나라 최초의 스타벅스가 어디인지 아시나요? 영상에 보이는 이화여대 앞 스타벅스 1호점입니다. 1999년에 처음 문을 연 이곳은 우리나라 스타벅스의 역사가 시작된 상징적인 장소인데요. 매장 안에는 오픈을 기념하는 기념비부터 10주년 기념 현판까지 여기가 바로 1호점이다 하는 자부심이 느껴지는 포인트들이 곳곳에 숨어 있습니다. 한때는 고급 커피를 맛볼 수 있는 리저브 매장이기도 했지만 지금은 1호점의 특별함을 살린 매장으로 다시 태어났어요. 1층과 2층에서는 이곳에서만 살 수 있는 특별한 상품들을 만날 수 있는데요. 특히 45,000원 이상 구매하면 텀블러에 원하는 글씨를 새겨주는 각인 서비스도 제공된다고 하니 세상에 하나뿐인 나만의 굿즈를 만들 수 있는 절호의 기회겠죠? 조용한 분위기를 원하신다면 3층으로 올라가 보세요. 일명 카공족들을 위한 공간이 펼쳐지는데요. 북쪽에는 아래층과는 달리 도서관처럼 차분한 분위기에서 평화롭게 커피를 즐길 수 있습니다. 단순한 카페가 아니라 우리나라 스타벅스의 역사를 직접 느끼고 체험할 수 있는 특별한 공간. 이대역 3번 출구에서 3분만 걸으면 도착하는 이곳에서 특별한 커피 한 잔의 추억을 만들어 보는 건 어떨까요? 우리가 스타벅스를 부르는 애칭, 별다방. 만약 이 별다방이 실제 매장 이름이라면 어떨까요? 바로 그 상상이 현실이 된 곳, 스타벅스 코리아 본사 건물에 자리 잡은 별다방점이 있습니다. 이곳은 스타벅스가 한국 고객들의 애칭을 공식적으로 사용한 첫 번째 매장이라 더욱 특별한데요. 스타벅스 코리아의 심장부, 바로 그 건물 1층에 위치한 명실상부한 본점 매장입니다. 매장에 들어서면 약 124평의 넓은 공간이 펼쳐지는데 인테리어가 정말 독특해요. 기존의 절제된 느낌과는 다르게 서양의 부티크한 분위기와 한국적인 한옥의 아름다움을 절묘하게 섞어놓은 듯한 느낌을 줍니다. 일부 좌석에는 편리한 무선 충전 기능도 갖춰져 있고요. 놀라운 건 이게 다가 아닙니다. 이곳은 아주 똑똑하기까지 한데요. 외부 자연광에 따라 실내 조명이 저절로 조절되고 사람이 없는 공간은 알아서 불이 꺼지는 친환경 설계가 적용되었다고 합니다. 한국인의 애정이 담긴 이름부터 남다른 인테리어와 스마트한 기술까지 명동역 4번 출구에서 도보 3분 거리에 위치한 스타벅스 별다방점에서 특별한 커피 한 잔의 경험을 즐겨보시는 건 어떨까요? 1960년대의 낡은 극장이 요즘 가장 핫한 카페로 변신했다면 믿으시겠어요? 시장 한복판에서 즐기는 아주 특별한 시간여행, 서울 경동시장에 위치한 스타벅스 경동 1960점이 있습니다. 매장에 들어서는 순간 거대한 규모와 옛 극장 구조를 그대로 살린 모습에 압도당하는데요. 영화관처럼 꾸며진 이 계단식 좌석에 앉아있으면 마치 시간여행을 하는 듯한 착각에 빠집니다. 가장 이색적인 경험은 바로 커피를 주문했을 때 시작되는데요. 제 닉네임과 주문 번호가 저 앞에 거대한 스크린에 영화 예고편처럼 짜잔 하고 나타납니다. 이건 정말 인증샷을 안 찍을 수가 없겠죠? 이곳에서는 맛볼 수 있는 메뉴도 특별합니다. 경동시장의 특색을 살려 오직 여기서만 파는 더 그린 쑥 블렌디드와 쑥크림 라떼는 꼭 한번 드셔보시길 추천하고요. 주말 저녁에는 라이브 공연까지 열린다고 하니 눈과 귀까지 즐거운 완벽한 문화 공간이네요. 바로 옆에는 LG전자와 함께 만든 금성전파사 새로고침센터라는 공간도 있는데요. 옛날 가전을 체험하고 폐가전으로 만든 굿즈도 살 수 있는 아주 재미있는 곳입니다. 심지어 이곳의 수익금 일부는 경동시장 발전을 위해 기부된다고 하니 커피 한 잔에 따뜻한 마음까지 더할 수 있겠네요. 오래된 극장의 추억과 향긋한 커피, 그리고 지역 상승의 가치까지 담은 곳, 경동시장 안에 숨겨진 보물 스타벅스 경동 1960점에서 특별한 경험을 꼭 한번 느껴보시길 바랍니다. 한강 위에 둥실 떠 있는 배 위에서 커피를 마시는 기분은 어떨까요? 그 상상이 현실이 되는 곳, 서울 잠원 한강공원에 위치한 스타벅스 서울 웨이브 아트 센터점입니다. 이곳은 한강의 물결을 형상화한 그 자체로 예술작품 같은 건물 안에 자리 잡고 있는데요. 발을 딛는 순간부터 마치 강 위에 떠 있는 듯한 아주 특별한 기분을 느끼게 해줍니다. 사방이 시원한 통유리창으로 되어 있어서 어느 자리에 앉아도 시시각각 변하는 한강의 풍경이 눈앞에 파노라마처럼 펼쳐지죠. 낮에는 햇살에 반짝이는 윤슬을, 해질녘에는 로맨틱한 노을을, 밤에는 잠실과 남산타워까지 보이는 화려한 서울의 야경을 감상할 수 있습니다. 그야말로 시간대별로 다른 매력을 뽐내는 곳입니다. 1층에서는 바로 눈앞에서 출렁이는 물결을 생생하게 느낄 수 있고 2층에서는 더 넓고 탁 트인 한강의 전경을 여유롭게 조망할 수 있습니다. 워낙 인기가 많아 주말에는 발 디딜 틈이 없으니 이 멋진 풍경을 오롯이 즐기고 싶다면 평일 오전을 공략하는 게 꿀팁이겠네요. 단순히 커피를 마시는 공간을 넘어 서울의 심장인 한강을 가장 가까이에서 느끼고 특별한 추억을 만들 수 있는 곳, 도심 속 낭만과 여유를 찾으신다면 스타벅스 서울 웨이브 아트 센터점을 꼭 한번 방문해 보세요. 여러분, 커피가 주인공이 아니라 뷰가 주인공인 스타벅스가 있다?
바로 북한산 국립공원 입구에 위치한 스타벅스 더 북한산점입니다. 여긴 그냥 카페가 아니라 작정하고 찾아오는 목적지 매장으로 불리는데요. 그 이유 지금부터 알려드릴게요. 매장에 들어서는 순간 통유리창 너머로 펼쳐지는 북한산의 웅장한 모습에 우와 소리가 절로 나옵니다. 총 3층 규모인데 어느 자리에 앉아도 산이 병풍처럼 펼쳐지죠. 그야말로 뷰 맛집, 산멍 때리기 최적의 장소입니다. 특히 3층 루프탑은 이곳의 하이라이트인데요. 북한산을 배경으로 인생샷을 건질 수 있는 포토존으로 아주 유명합니다. 커피 한 잔 마시러 왔다가 푸사 수십 개 건져가는 건 안 비밀. 매장 내부는 약 300평에 253석으로 꽤 넓고 쾌적한데요. 우드톤 인테리어와 곳곳의 식물들 덕분에 마치 숲속에 들어와 있는 듯한 편안함을 느낄 수 있습니다. 더 북한산점에서만 만날 수 있는 특별한 메뉴도 있습니다. 바로 더 그린 쑥 블렌디드와 더 그린 쑥 크림 라떼인데요. 할매 입맛 취향 저격, 고소하고 달달한 게 아주 별미입니다. 위치는 서울 은평구 대서문길 24십 11. 주차는 매장 앞에 53대까지 가능한데 주말엔 주차 전쟁이 일어날 수 있으니 가급적 평일 오전을 추천드려요. 10,000원 이상 구매 시 1시간 주차 지원되니 영수증 꼭 챙기시고요. 도심 속 완벽한 휴식처 스타벅스 더 북한산점에서 커피 한 잔의 여유와 함께 자연을 만끽해보세요. 초인종을 누르고 입장하는 스타벅스가 있다? 마치 영화 속 한 장면 같죠? 오늘 소개해드릴 곳은 바로 1960년대 저택을 개조해 만든 스타벅스 장충 라운지 R점입니다. 이곳은 스타벅스 리저브 10주년을 기념하는 특별한 매장인데요. 문을 열고 들어서는 순간 시간이 멈춘 듯한 고풍스러운 분위기에 압도됩니다. 과거 저택의 응접실, 거실, 뮤직룸으로 쓰이던 공간들이 각각 다른 테마를 가진 7개의 공간으로 재탄생했어요. 마치 비밀의 방을 탐험하듯 내 취향에 맞는 아늑한 공간을 고르는 재미가 쏠쏠합니다. 오래된 벽난로나 샹들리에, 계단까지 그대로 보존되어 있어서 마치 고급 저택에 초대받은 귀한 손님이 된 기분이에요. 그리고 이곳의 진짜 하이라이트, 국내 스타벅스 최초로 믹솔로지 바가 있습니다. 이게 뭐냐면요, 바로 커피로 만든 칵테일을 파는 곳이에요. 라떼, 위스키, 마티니처럼 이름만 들어도 궁금증을 자아내는 특별한 칵테일을 맛볼 수 있죠. 커피와 알코올의 만남? 이건 못 참지. 장충 라운지 R점은 리저브 원두를 사용한 스페셜티 커피와 전용 푸드만 판매하는 리저브 전문 매장이라 다른 곳에서는 경험할 수 없는 특별한 맛과 향을 즐길 수 있습니다. 복잡한 도심 속에서 잠시 벗어나 역사와 문화가 공존하는 특별한 공간을 경험하고 싶다면 스타벅스 장충 라운지 R점을 방문해보세요. 커피 한 잔 이상의 감동을 느끼실 수 있을 겁니다. 삭막하고 복잡한 서울이지만 그 중에서도 독특한 특색이 있는 스타벅스를 소개해드렸습니다. 스타벅스 매니아님들, 시간 여유가 있을 때 한번 방문해보세요. 방문 경험이 있으신 분은 그 경험을 댓글로 남겨주세요.